ওই তারা তো ভোটর টাইমর লাই বই লইয়ে দে। তুই ফাইরগস যেদ্দুর ফাইরগস শুকর আদায় গরির। আর গুন ইতারা হদ্দে টিঁয়ার ফেসারে ফেসারে আঁরাত্তে জিনিস বারাইবো দে। প্রয়োজনে বাফরেও ভাই হইয়ুম দে দিনে। বুইজ্জো? প্রয়োজনে দিনে বাফরেও কি হইয়ুম? ভাই হইয়ুম। গালর ফদনা ফেনা বার গরিগুম। ঠিক নিয়ে? ওই তো হঅর দে। প্রস্তুত অইলে অইয়ে। তইলে আইয়ুন, বিরক্তি লাগাননি হনো? আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি। আহা। اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ সুবহানাল্লাহ। এক এক আল্লাহর ওলির শান। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আল্লাহ আঁরারে কি বেলায়ত দান গইরগো, কি বেলায়ত দান গইরগে। আঁই যুদি হনো কবরবাসী, কবরস্থানত মরি গেইয়ে দে এইল্লা হনো হদুয়া মানুষর নাম ধরি ধরি যুদি প্রশংসা গরি, হদ্দে রুহ এগুন আঁর সামনে আইয়েরে হতা হোয়া শুরু গরিবো। বড় গরি ন হইলে দে। আহা। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ সুবহানাল্লাহ। আজিয়ার মাহফিল কবুল। আমিন। আঁই মনে গরি দিল্লে মানুষজন অইতো ন বুলি। দে দেন আইস্যন। আল্লায় অনরার কদমে কদমে জীবনর গুনা মাফ গরি দঅক। আমিন। সংসারত, ব্যবসা বাণিজ্যত, হাজে হামত হনো অসুবিধা থাইলে, এই মিলাদে মুস্তফার উসিলা, গৌসুল আজম মাইজভান্ডারীর উসিলা, আঁর বাজান শাহিনশাহী বিশ্ব অলি জিয়াউল হকর উসিলা, ওসিয়ে গৌসুল আজমর উসিলা, অনরার মনর আশাউন পরিপূর্ণ গরক। আমিন। অনরা বেয়াক ভাইগ্যইত্যে, বর হোয়াইল্যে। মিলাদত আইয়ন ইয়ান উগ্গো তকদিরর বিষয়। খুদনসিব আর বদনসিবর বিষয়। হদুয়া মাহফিলত আইলে মরা আগে ইমান ইয়ান তাজা গরি যাইত্তারে। আর হদুয়া মাহফিলত আইলে ইমান আইন্যো দে ইয়ান লইয়েরে বেইমান অই ঘরত গলা ফরিবো। ঠিক, ঠিক, ঠিক। ভুলর ফাল্লা। তইলে আজিয়ে মাহফিল ধইন্য। অনরা আইয়ইন্য ধইন্য। ভবিষ্যৎ উজ্জ্বল অই যাইবো গই। তকদির পরিবর্তন অই যাইবো গই। মাহফিলত এত বড় নিয়ামত আছে। أهل محبتي وأعرفهم। আঁর নবী হদ্দে, রওজা মুবারকত্তুন ফর্দান খুলি চাই থাকি দে, আঁই নবীর উদ্দি হনে প্রশংসা গরের, দরুদ শরীফ ফরের। আঁই রওজা মুবারকত্তুন উম্মত এগুনে চেয়ারা উজু চাই থাকি, ইবা হারো ফোয়া ফরিগে, ইতার বাফর নাম উদ্দা আঁই জানি। বড় গরি হঅ সুবহানাল্লাহ। অলি আল্লাহ। আল্লাহর অলি। তবু এক্কান কেরামত হই। সীতাকুণ্ডু উগ্গো নিয়ামত শাহ আছে। নাম উনিলে উনিত ফারো। নিয়ামত শাহর মাজার। হডে হইলাম দে? ইবার হালত অবস্থায় থাইকতো হারদম মজজুব। তে ইবার ফারাত বলে উগ্গো মদ হাইয়েরে, ওরে মারে বইনরে গাইল দেদ্দে। কি হায়? লাল ফানি। তুই ইবা মজজুব মানুষ, ইতে ইবারে ডাইক্যে। হদ্দে ওডা, তুই আঁর ফারাইল্যে। তুই এইল্যা মদ হাইয়েরে যে এইল্যা গালাগালি গরর। হত দূরে দারের মানুষ আঁর হাছে আইয়্যে। তো মাইনষে কি হইবো? হইবো রে ফারার মদতি গো ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? বুঝাই ন ফারির ফাল্লা। মদতিরে ডাকিয়ে হদ্দে, তুই মদ ন হাইস। তুই মদ ন হাইস, এইল্যা গরি গাইল ন দিস। হনো মানুষ আঁর হাছে আইয়্যে দে গুনে, গোডা ফারার বন্নাই গরিবো, হইবো দে ইবা ফিরসাব বিলে গর, ইবা নিজের, আরে, ইবা আঁরারে হত্তুন ঠিক গরিবো, বেলায়ত দিবো। ওডা মদ ন হাইস। হার হতা হন উনো ভাই, ইবা উগ্গা নেশা তো। এসে হন নি? মদ যারা বলে নিয়মিত হায়, আঁরা তো হইত ন ফারি। মদ বলে যিবা নিয়মিত হায়, ইতার তোঁশ আক্কল বলে ঠিক থাকে। ইতে আজিয়া মদ হাদ্দে অমুকরে গাইল দিবার লাই উদ্দেশ্য গরি। যিবা ফত্তিন হায়, ইতার হোঁশ আক্কল কি থাকে? ঠিক নে? তোঁয়ারা কেনে হইত্তারো? ঠিক হইলে দে। আঁই তো হই, আরে ভাই, তোঁয়ারা যেইল্লা লাইনর মানুষ, ইয়ান অটোমেটিক ভাই উডে দেরি। আঁর লয় হতা হইতে খুব হোঁশ আক্কলে উত্তর দিয়ো। কুন্দি বাজি বই থাকো। ইয়াল্লাই হনে হদ্দুরত থাকে, আঁই লারা মাইল্লে হইত ফারি। আবার খিয়াল গরো। মদ ন হাইস ওডা, তুই মদ ছাড়ি দে। হার হতা হন উনের। ইতে মনে গর রাতিকে ফত্তিন হাদে, ইতে তো ঠিক আছে। মদ হাইয়েরে বলে এন গালাগালি গরের দে। উডুন্তি ফুয়া তো দুইজনে হদ্দে ওডা, ইতে তো হাইয়েরে ডাউন অই গেল গই ফাল্লা। যে গাইল দের, যে ফত কিয়া যা তাইলে ফেলিতে নিসা। দুইজন যাইয়েরে ফকেটত আত গলাইয়ে, উইতে হদ্দে আঁই আইজো দূর ন যাইতো। ইতারা তো দুনুজন বিল ফেতার গিয়ে দিয়ে দূর। হদ্দে এই ফুতে এনে গাইল দের দে না, ফুরো হোঁশ তো ঠিক আছে, দেখ দে। ইবা এত মানা গরের দে। উইতের মদ হা। তো নিয়ামত ফরে কি গইল্লো? মদ হাইয়েরে এম্মিক্কা গাইল দেত্তে দে, লাডি উগ্গা লইয়া ভাই, দুই আইত্যা মাইল্লো দে বাড়ি মাথার উদ্দি। এক বাড়িয়ে শেষ। দুইবার মারা ফরে দে এইল্লা ন মারে। এক বাড়িয়ে মারি ফেলিয়ে। চুপ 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 গরি গরি ইবারে হবর দি ফেলিল। হঅ না। ওই সেই ন গইল্লেও, মার্ডার তো। ন মাতের। মার্ডার। চুপ চুপ গরি কি দি ফেলিল? হবর দি ফেলিল। কিন্তু ইতের মুরিদান হদুয়া নাই? এসো। ইতের মুরিদান গ্রুপত হদুয়া নাই নে? ন মাতের কা? ইতারা যাইয়েরে থানাত হবর দি ফেলাইয়ে। ফারাবাসী চুপ চুপ গরি ইতের মুরিদানে গুনে যাইয়েরে হডে? নিয়ামত ফইরে আঁরার গ্রুপর উগ্গুয়ারে বাইর গাইয়েরে মারি ফেলাইয়ে, ইবারে চুপ চুপ গরি হবর দি ফেলাইয়ে। ভাই, ফুলিশে আইয়েরে ঘিরি ফেলাইল। ঘিরি ফেলাইয়ে নিয়ামত ফইররে। নিয়ামত ফইর বলে ঠেঙর উদ্দু ঠেং তুলিয়েরে ডিডি ডিডি গরের, ঠেং লারের। উবে হদ্দে, ফুলিশআলা হদ্দে, ডরবর আছে নি চা। উগ্গুয়া মানুষ মার্ডার গইর্গে। উগ্গুয়া সালামও ন দিল, ঠেং লারের দে আর উল্টো। উল্টো আরো কি লারের? ঠেং লারের। আপনি বলে একটা মানুষ মার্ডার করছেন, আপনার ভয় নাই? নিয়ামত ফইরে হদ্দে, মানুষ তো ন মারি, উগ্গুয়া কুত্তা মারগি দে। বড় গরি সুবহানাল্লাহ ন হইলে? কি মারগি দে? কুত্তা। তারা হদ্দে ন, মানুষ। আচ্ছা, মানুষ মারো, কুত্তা মারো, একটু নরম হও না আমাদের সাথে। কি অইতো? নরম অইতো। সালাম দিবা, নরম অইবা, দাঁড়াইবা। ইবা হদ্দে সালাম লইবা দে এইল্লা জাগা আছে না? নিয়ামত ফইর, ইবা তো মজজুব, আল্লাহওয়ালা। সালাম লইবা দে এইল্লা শরীলত জাগা আছে না? হদ্দে, তার মানি? আবার শরীলত জাগা হইলে ইবা কি ফেট ফাড়ি গলাইবি নিয়ে? সালাম ইবা। হদ্দে, তবুও তোরারে ন দিয়েরে আগে উগ্গুয়া গাছরে টেস্ট গরি দি, সালাম দি চাই, তারফরে লইত ফারিবি নি তোরা হবি। এসো। আগে উগ্গুয়া সালাম হারে দি? গাছে লোয়ার ফরে তুই লইত ফারিবি নি, তারফরে চিন্তাধারা গরিস। নিয়ামত ফইরে বলে গাছ উগ্গুয়ার মিক্কা চাইয়েরে হদ্দে, "আসসালামু আলাইকুম ইয়া শজর।" হারে দিল দে? এক্কান আগুনর টুরা বার অইয়া ভাই গাছ ইবা জ্বলি ছাই। উইতে হদ্দে, খোদায় সারাই দঅ ভাই। ভাইগ্য ভালা আগে ফরীক্ষা হারে গইর্গে। এতক্ষণে তো দুরুস অই যাইতাম গই। ওডা ফ্রাই গরি ফেলিতো দে। বেলায়ত, জবান। ইতে হদ্দে কি হরা লাগাইতাম ইবারে। ইবা এক সালামে গাছ জ্বালাই ফেলাইয়ে। হরা যুদি লাগাই, তইলে আঁই ফুতর মউত। অ বাজান, তবুও মার্ডার হঅ না। এক্কানা নরম অইয়ে না? উন ন মাতর কা? নরম অইয়ে। মুখটু এক্কিনি খুলি দিয়ো। এক্কানা জোয়াব দিলে গম লাগে দেরি। ঘরর দরজা জানালা বেগ্গুন জামফিট গরি বাঁধি দিলে নেটওয়ার্ক গলাইতো চায় না? তো মুখও বাঁধি দিয়ো, নাকও বাঁধি দিয়ো, হানও বাঁধি দিয়ো। তো ওয়াজ গলাইয়ুম কুন্দি? এক্কান অইলে খুলি দঅন, এক দাগ ফাইলেও গলাইবো তো। এব্বে বেয়াগ নাড়ি কেনে ফেলাইলে। উগ্গুয়া দাগ গলাইত ফারে নি চাইয়ে না। যে কুনু জাগা এক্কান খুলি দঅ না। বিরক্তি লার না? হা হা। নিয়ামতপুরি হদ্দে উদুদি হরা টরা ন লাগাইস, তোরে হইলাম দে কি মারগি দে। ন মাতর কা? কুত্তো, কুত্তো। তুই এক্কানা আগে আঁরে হরা লাগাইবার আগে হবর তো ইবার উড়ি ন যাই, ইবা আছে তো। কুরগু শুনো, কুরগু শুনো। হবর কুরি দেখের দে চাইরঠেঙ্গে কুত্তো উগ্গুয়া বিলাই লইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইন্দিত্তুন এক্কান মসলা সাবেত অইয়ে। হনো ব্যক্তি যুদি মাতাল অবস্থায় মারা যায়, আল্লায় তারে জানোয়ার বানাই ফেলিবো, চতুষ্পদ জানোয়ার বানাই ফেলিবো। মদ অবস্থায় যুদি, মাতাল অবস্থায় যুদি হনো মানুষ কি যায়? মারা যায়, কবরর মইধ্যে ইতারে চতুষ্পদ জানোয়ার বানাইবো। বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅক। আজিয়ার মাহফিল কবুল, কমিটি অল কবুল, মা বইন অল ফাঁচ ওয়াক্ত নামাজ কালাম ফরিবো। বোয়ালখালীর জবিনত আঁই যথেষ্ট ওয়াজ গর্গি, হোনায় হোনায় ওয়াজ গর্গি, কিন্তু বড় দুঃখের বিষয়, ন হইলেও নঅর, অনরা ওরসর নামে কিন্তু অধিকাংশ ভণ্ডামিও চলে। ইয়ান আঁই ন হই ন ফারিদ্দে। ওরসর নামে যে ভণ্ডামিমুন চলের, এগুনর কারণে আসলর উদ্দি ক্ষতি অর। ঠিক। এসে হঅন নি? ঠিক। আসলর উদ্দি কি অর? আঁই আইবার সমত এক্কান মাজারত মাহফিল গরিগিলাম 2 বছর আগে, না 3 বছর আগে। কিন্তু ইন্দি মিলাদ চলের, মাজারত উগ্গুয়া মানুষও নাই, মিলাদত তো মানুষও নাই। মিলাদ দেইতে মানুষ বেগ্গুন মেলার মইধ্যে ঘুরের আর ওডে নাচের। যার ওরস গরের মাজার ইবার দেইতে হনো মানুষজন নাই। চঅন তো, যার উপলক্ষ গরি এই মাজার উগ্গুয়ার ওরস চলের, হমবক্কু উজু কালাম বানাই, শত শত মানুষ ইবারে জিয়ারত গরন ফরন ন আছিল? উন ন মাতর কা? দেইদ্দে না, ওই বেগ্গুন যুবক যুবক ফোয়ালে, ওই সে কেন চাইতারা। ওই জোয়ান জোয়ান ফোয়ালে, মাইয়াফোয়া অলরে কল দি দি আনিয়েরে, হদ্দে দিনত তো ডাকিত ন ফারি, রাতি আই যা শুনা। এসে হঅন নি? ইতারা জোয়ান্নুনে মিডে মিডে আঁসের দে। হদ্দে হুজুর তো আঁরে চাই হদ্দে ফাল্লা। তোরে কিল্লা চাই মডো? যুবতী যুবতী মাইয়াফোয়া অল দে মেলাত আঁডের দে। আঁই গাড়িত্তুন বেগ্গুন চাই লই। মিলাদত তো মানুষ নাই, মাজারত তো কি নাই? জিয়ারতত হনো মানুষ নাই। আঁই মাজার দেখাই দেখাই ওয়াজ ইয়ান গর্গি দে। কেউ নাই দে। ওবা মা বইন অল, মুরব্বি অল, অনর উগ্গুয়া যুবতী মাইয়াফোয়া ঘরত্তুন বার অইয়ে দে, মাইয়াফোয়া ইবা হার লগে গেইয়ে, ফুছর লন দরকার ন আছিল? আঁর নবীয়ে হদ্দে, "عجلوا بتزويج البنات قبل الفضيحة"। যার উগ্গুয়া লায়েক উপযুক্ত মাইয়াফোয়া অইয়ে, আঁর নবীয়ে হদ্দে ইবারে চোগে চোগে রাখো, যে কুনু মুহূর্তে অঘটন ঘটিত ফারে। ঠিক নে? তো হন বুঝে ছাড়ি দিলা দে? হন বুঝে ছাড়ি দিয়ো দে, এই রাতিয়া বেলা উগ্গুয়া মরতফোয়ারে ইয়ালেরে কুরা বাগা দিয়স ফা। এরা অদ্দে না ফুতর ফুতাইন? খুশি লাগদ্দে না? আহা, আরো ফাইয়ুন নি? উনাই ছাড়া আর কেউ হইতো ন। আর কেউ হইতো ন। অদূর ভবিষ্যতে এই জিনিসুন বন্ধ অন দরকার আছে না? খবরদার। আঁর মওলা হুজুরে হঅদ্দে ওরসত আইবা দে, মুইষ গরু উনারে দেখাইবার লাই ন আনি, নিজে হাদিয়া অইয়েরে আদব গরি ফীরের দরবারত নিজেরে নিজে সোপর্দ গরি দঅ, মদিনাওয়ালারে ফাইতে সহজ অই যাইবো গই। বড় গরি হঅ, সুবহান। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা। গাউসুল আজম মাইজভান্ডারী। জিয়া বাবা মাইজভান্ডারী। মারহাবা। আদব শিখাই দিয়ে। কি 26? ও আচ্ছা, 26 সাল আইদ্দে না, 26 সাল যার গই দে উডো। না, 25 সাল যার গই দে। ও, 31 তারিখ। ইবা লাইতি ব্যবহার ফজিলতর তো। ইবা কি নাম হঅ দে ইবারে? 31st night day. আরে বাপ রে বাপ। ফাইখানার দরজাত লেইক্কে দেদ্দে। মাস ইবা যার গই দে ফাইখানারে ফইজ্জন্ত বুঝাই দেদ্দে। 31st night day. আরে বাপ রে বাপ, লাইতের 12টার ফরে ফুড়ার দে। গল্লা ফুড়ার দে, বেডা বেডি নাচের দে। টেরাকত উডিয়েরে ও ভাই, ফুরুষ মহিলা 31st নাইটর দিন নাচের দে লাতিয়ে। হইল্লে বাইক গইত্যা মা বাপ। এগুন টেরাকত ফোয়া তুলি দিয়ে দে, এগুন টেরাকত যুদি এইল্লা গরে, উন আল্লাহ জানে মার ফেডত হইল্লা গরি কি। হনো বিরক্তি লার না? ফেডত লইয়েরে টেলিভিশনত চাইয়স দে, আফা জাফা জিনিস এগুন চাইয়স দে, তো ফোয়া ইবা আর শুদ্ধ আছে না? উগ্গা বছর যার গই দে তোঁয়াত্তে হাঁদিয়েরে আত তুলন আছিল। আঁই কি গরিত তাইল্লাম এবাদত রিয়াজত? ঠিক নে? মারহাবা। আঁইও শেষ গরি দিতাম আছিলাম, তখন যাইতে গেলে। হ্যাঁ, কেম গরি দিদ্দে। বইয়ো। আর 1 মিনিট বইয়ো না। অনরা আছন দে, আঁত্তে বল আছে দে ইয়াল্লাই এতক্ষণ গর্গি দে নয়, কেম গরি দিতাম। যাক, শুকরিয়া, আল্লায় কবুল গরক, আমিন কঅ না। তইলে এরকম 31st night day, আর উগ্গা অইলো 14ই ফেব্রুয়ারি ভালোবাসা দিবস। মাইয়াফোয়া অলরে মা বাফে টিয়া দি ফেলেই দুইতারে। অইনে? ভ্যালেন্টাইন। ইতে শেষ যারগই আছিল। ভ্যালেন্টাইন। ইবা খ্রিস্টান। ইতার হাম অইলদে বলে শুধু মাইয়াফোয়া ফাইলে জেনা গরন। এ হাম এগুন লই ফেলেই দে মুসলমানে। খ্রিস্টানর হাম ভ্যালেন্টাইন, ইতে খ্রিস্টান গুরু আছিল। ইতে সুন্দর সুন্দর মাইয়াফোয়া ফাইলে শুধু হাম বানান। ওই ওয়াবি অলর ঢুকে। হাম ইয়ান আছিল দে ভ্যালেন্টাইনত্তে। এ হাম ইয়ান লই ফেলেই দে। খ্রিস্টানর হাম ইয়ান লই ফেলেই দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার মুসলমান অলে। ঠিক নে? ওবা মা বাফ অলরে হইর, আঁর নবীয়ে হঅদে ওই বাফ জাহান্নামি, যে নিজর মাইয়াফোয়ারে কন্ট্রোলত লাইন ন ফারে। ওই স্বামী জাহান্নামি, যে নিজর স্ত্রী পর্দার ভিতর লাইন ন ফারে। ওই বড় ভাই জাহান্নামি, যে নিজর বইনরে পর্দার ভিতর কন্ট্রোল গরি ন ফারে। ইয়ান আঁর রসুলর বাণী। ঠিক নে? বাস। ওয়াজ অই গিয়ে গই। আল্লায় আমল গরিবার তৌফিক দান গরক। আলহামদুলিল্লাহ, 10শে মাঘ, আঁর হজরতর ওরস। হত? 10শে মাঘ, 24শে জানুয়ারি ফরি গিয়ে এবার। 24শে জানুয়ারি। 10শে মাঘ। হজরত কেবলার দরবারত ও বাপ, মইষ গলার দে হদুয়া লু ফাতার গই যে, হদে ভাই মইষ আঁরে দি ফেলাইছ ন। মইষ গলার দে ন, তোরে তো মইষর চামড়াও দিতো ন। হইবো দে ইয়ান কামত লাইবো। এডে মইষ গলাই দে ন হজরতর দরবারত 10শে মাঘত। ও আল্লাহ, 10 বছর ফোয়া ন দে। এবার হজরত কেবলা 10শে মাঘত, আঁত্তে যুদি উগ্গা সন্তান অয়, আঁর স্ত্রীত্তে যুদি উগ্গা পুত্র সন্তান অয়, আঁই আঁর হজরতরে উগ্গা কি দিয়ুম ওরসত? মইষ দিয়ুম, গরু দিয়ুম। দেখে দে বছর ফিরতে ন ফিরতে আল্লার রহমতে, আল্লার বন্ধুর উসিলা, অলি আল্লার উসিলা, গর্ভর সন্তান আই গিয়ে গই। খুশি অইয়ে না? মইষ গলাই দে না, এক এগ্গুয়া মইষ গলার দে না, এক এগ্গুয়া কেরামত গলার দে। দরবারত এক এগ্গুয়া মইষ গলার দে না, এক এগ্গুয়া লাফে লোয়া বাদ, লাফে বলো না ভাই, এক একজনর হাম সারি কি দেই, তারপর অকত আঁর মামলা ইয়ান শেষ অই দে, আঁই হজরতর ওরসত উগ্গা কি দিয়ুম? মামলা শেষ, মইষ দিতে বাধ্য। ঠিক না? বাস, আঁর নুরুন নবীরে এক্কানা সালাম দও। ইয়া নবী। আল্লাহ।